앞에 클럽도 갔다 왔어. 진짜? 아니야 4명 아니었어. 뭐요? 진영아 형, 나. 그러니까 3명. 와, 클럽을 언제? 아, 서면에. 저기 그 뭐야 클럽 갔었거든. 그리드 갔는데. 그게 한 날이었어, 한 날. 하나 말씀드릴게요. 그리드 내 진짜 뚫으려고 어느 지랄했냐. 나 그때 돈 존나 많이 썼어. 와 영아 형 청바지 아니야 뭐 이상한 바지 입고 와갖고 나는 청바지 입었었어. 다행히도. 와 그리드 뚫는데 와 나 깜짝 놀라 70달러는 거야. 와. 야, 진짜 팩트 말해드릴까요? 룸. 나이트에서 1시간도 못 있었잖아요. 그리드에서 우리 20분 있다 나왔거든요. 근데 진영아가 옷 찾는다고 1시간 걸어다녔어요. 와, 지가 사물함에 맡겨놨는데 그 사물함을 못 찾는 거야, 낙고로물. 1시간 동안 걸어다녔잖아. 그거 찾는다고. 부산은 물 관리 안 한대. 아니 근데 나 이 생각했어. 어씨 2층에 있는데 2층 사람들은 물이 너무 좋은 거야. 저긴 어떻게 들어갈까? 그래가지고 내가 거기 뭐야 그 카운터 가가지고 저 2층은 어떻게 가요? 170 달래. 맞아. 진짜? 그래서 우리가 그 얘기 듣고 나왔어. 그래가지고 아씨 돈이면 다 되는 줄 아나 하고 그냥 나갔어. 너무 170? 삐져서 170을 달래. 브루마블도 아니고. 나는 근데 술을 안 먹잖아. 그걸 다 맨정신으로 다 느꼈어. 와, 저 진짜 근데 그날 생각하면 진짜 열심히 했어요. 저 방송할 때보다 더 열심히 했어요. 봉준이 형이 진짜 전화 10통 와가지고 제가 갔거든요. 제발 네가 필요하다고. 진짜 내가 다른 부탁 안 하는 거 알잖아. 진짜 오늘 네가 필요하다. 하나 말씀드릴게요. 그때 이제 마지막 이제 나가기 전에 나이트에서 얘가 데리고 왔어. 4명인가 데리고 왔는데 4명 딱 들어오자마자 나갔어. 바로 나갔어. 뒤도 안 돌아보고. 근데 너랑 나랑 밖에 있을 때. 제가 밖에 돌면서 전 진짜 웨이터가 된 줄 알았어요. 나도 흥민이 따라갔거든요. 저 이따가 웨이터- 어떻게 하는지 궁금해가지고. 그 웨이터분들이랑 대화를 했어요. 여기 일해도 되겠다면서 진짜 열심히 돌아다닌다면서 저 스테이지 갔다가 2층 갔다가 1층 홀 갔다가 다 돌아다녀서 겨우 4명 들고 왔는데 5분 컷 5분 만에 진짜 눈 감고 재밌게 놀려면 국빈관 가야 돼, 그 조합이면. 아, 진짜로 싫어야. 국빈관만 먹혀. 형, 어머, 귀엽네, 총각 하면서. 아, 진짜라니까? 예. 아니 근데 우리가 이제 방송 끝나고 그런데 가본 적이 한 번도 없잖아. 그렇지. 처음 가봤는데 처음 그때 가봐. 이후로 다시는 안 가. 마지막이었어. 저는 제 인생에서 클럽이 막. 형님. 2017개 너무 감사합니다. 감사합니다. 마키야 공부 잘하고 있냐? 아니, 형님. 왜 이렇게 써주시는 아직 한 발 남았다는데? 와 대박이네. 와, 막장님 진짜 감사합니다. 감사합니다. 오 동근이 숯불 2마리 치킨? 오 뭐야? 각오해라. 여기 그려주신 분이 배달 오신 분이에요? 진짜로? 오 잘생기셨네. 사장인데 왕관차 타. 진짜? 마세라티? 와 마스 그 차로 왔어. 배달에 마세라티 왔어? 마세라티로 왔어요? 와, 밖에서 깜짝 놀랐어. 와! 또 행위 불렀다고 또 서면에서 달려왔다고. 와! 우리 체인점도 됐나 봐. 형님은 무슨 사이드예요? 아니 그러니까 이 사람이 그 본점의 사장이야? 와! 대표야. 대표님이시네. CEO지. 근데 형 말 전화 한 통에 바로 와요? 이거 근데 왜 니랑 연긴 겨 있는 거야? 문자만 줘도 오지. 근데 저 친구가 내 방송 10명 볼 때도 이거를 갖다 줬어. 배달에 왔는데 오! 이러더라고. 아니, 사진 찍고. 형이 뭐 생명의 은인 아니에요? 몰라. 근데 내 팬이래. 주목이 온다고 그때부터. 진짜로? 그때부터 인연이 돼가지고 이제 매일 밤 이렇게 뭐 형님이 방송하고 있으면 형님 들어와가지고 500개 쏘고 형님 또 치킨 빵꾸 났습니다. 갖다 드리겠습니다. 됐다 이래도 배달 보내가 갖다 주고 배 먹고 있는데 형님 생각나네요 형님 하면서 또 갖다 주고. 진짜 팬이다. 진짜. 한번 먹어봐야겠다. 제가 또 이제 이거 말고 요 소스에 찍으면 그 가루 있거든. 치즈 가루. 어디 있나요? 여기요? 잘 챙겨주세요. 진짜로. 전화를 자주 해. 이거예요. 나 귀찮을 정도로 자주 해. 이거 아니야. 근데 보통 남자가 전화하기 쉽지 않잖아. 근데 얘는 잘 진짜 안 잘해. 이게 많은데? 그게 이건데 다? 바뀌었나? 이거야 이거. 많이 바뀌네. 이거 훅 찍어보면 이거 막 딱 봉준이 스타일이지. 가루거든. 감사합니다. 뭐야? 뭐야 이거? 어떻게 먹은 거예요? 찍어 먹어. 찍어 먹는 거예요? 와, 뭐야 이거? 무슨 생긴 건 뭐 아평가루처럼 생겨가지고 이렇게 맛있나 이렇게? 홍보 한번 해주라고요. 제대로 한번 해라. 맛있다. 뭐 홍보를 할 게 있습니까? 근데 이거 맛있다 이거. 치즈가루. 부산 계시는 분들은 동근이 숯불치킨 검색하시면 거의 다 있어요. 동근이 체인이 많이 있어요? 저희 지금 통영도 있고 막 그래. 역시 왕라. 뭐야? 처음 먹어본 맛이다 이렇게 먹으니까. 이게 되게 짭짤한 치즈 맛이에요. 약간 내내 치킨에 치즈 치킨 맛.
맛있네. 근데 이런 거 진짜 밥이랑 같이 먹어야지. 찌밥으로. 아 순살 양이네. 맛있다. 내 이거 뭐 콜라 이렇게 한 박스로 준다고 하니까 형님들 또 허세허세 하더라고. 진짜 주거든. 통닭 한 마리에 형님 이거 들고 가세요 하면서 콜라 조만한 거 이거 있잖아 한 박스 주거든. 와. 아 할만해 또. 아니 근데 여러분들 이거 찍어 먹으면 맛있어요. 맛있다. 진짜 맛있다. 저는 솔직히 말해서 매운 거 잘 못 먹거든요. 조금 맵긴 한데 근데 이거 찍어 먹으니까 하나도 안 맵네. 맛있어. 이런 것도 이제 이런 무슨 치킨이라 하지? 숯불. 아 근데 봉준이가 이 사장 가담 사장이 왕관차 탄다니까 진짜 계속 꾸역꾸역 잘 먹네. 좀 많이 싸주세요. 봉준이가 또 아프리카계 스펀지가 다 흡수한 거. 열혈 팬이든 팬이든 다 흡수하거든. 아, 또 와. 네, 감사합니다. 감사합니다. 제 방송 많이 보신 분들 아실 거예요. 진짜 영혼 없는 톤 아시죠? 아, 네. 근데도 먹는 거면 진짜 열심히 하고 있는 거야. 한 잔 하시죠. 짠. 와 오늘 흥민이 형 술. 흥민이 진짜 잘 먹네. 너무 무리하는 남주 거 스타일, 아니야? 남주 스타일. 전 양주가 좀 잘 받아요. 네. 근데- 진짜? 근데 몸까지 빨개. 그러네. 아, 진짜 빨개지네. 아 근데 진짜 근데 이거 이거 빨개지는 알러지 아니야? 알러지 같은 게 나왔네. 알러지인데? 아, 와, 이거는- 이 새끼 또 내일 쉬겠네 이거. 아 이거 원래 그래요. 이게 몸에 열이 알죠. 오르면 그게 아니 있어요. 나 근데 소름 돋는 게 뭔지 알아? 얘는 우리 집에서 술 먹방 하고 가지? 다음 날 아프다고 휴방하고 있어. 아 근데 저 술을 진짜 먹으면 좀 많이 취해요. 아 근데 이 새끼 술 먹으니까 확실히 들어 쪽살이 맞아. 아 맞지? 이 새끼 와. 남수님 고맙습니다 진짜로. 아좀 지랄도 마지 지랄하시다. 말고. 내가 볼 때도 역행 진짜. 합방한다고 흥철이가 도장 찍어놨네. 맞네. 그래 아. 남순님만 가니까 흥철이가 그 전에 왔었거든. 남순이 도장 진짜- 찍었네. 남순이 한입 하지 말라고. 진짜 방송 잘하죠. 와, 이 새끼 도장 찍혔네. 이런 걸 설계를 어떻게 하냐 진짜 어떤 비죠 이거. 그럼 이거 하고 가 이러면서. 내가 볼 때 이 새끼 도장 찍히고 남순님한테 갖고 아 형님 진짜 죄송해요. 저 이것 때문에 그런데 우리 설계를 약간 개인 쪽. 야 이거 분명히 했어 이거. 아, 아 누가 근데 여기 대놓고 여기다 해요. 다른 데만- 흥천이가. 흥천이가. 야 막말로 흥천이가 임마 여자 2명이랑 스키장 간다는데 불안하지. 도장 찍어야지. 죄송한데 그거는 의붓이겠죠. 이 새끼 미쳤네 진짜? 야 새인데 꺼내지 마 진짜. 아 잠시만 중요한 건 여기가 끝이 아닐 수도 있어. 아, 야 이 새끼 벗겨볼래? 아니야. 카메라 좀 가리고. 진짜 농담 아니라. 사이버 감사합니다. 아, 100개 너무 고맙습니다. 아, 네, 너무 고맙습니다. 맛있다. 이거 먹다 보니까 중독 걸린데. 떡이 맛있다 이게. 그건 뭐 들었는데. 뭐요? 그거. 여기도 치킨 들었는데요? 치킨이야? 또 발걸음이 감사합니다. 튀김일 것 같은데. 아, 이거 감자네. 웨지 감자. 아, 웨지 감자가 아닌가? 뭐지? 이거 맛있겠다. 이거 뭐야? 외지 감자 세트네. 감자 모듬이고 공짜로 우와. 존대 서비스로. 나 이거 먹어야지. 뭐 역시. 오늘 치즈 안 맛있네. 됐네. 맛있다. 치즈 이거 알새우 칩도 있네 여기. 이게 감자 튀기면서 같이 튀길 수 있어. 아, 치즈 있어. 치즈 치즈 있네. 있네. 이게 따로 시켜야 되는 거야. 감자 그 모음 해가지고. 그 모음 형님이 해가지고. 사실 때 이거 많이 시켜 먹었어요? 거기 그 근처에? 아니 난 동근이 이것만 먹었어. 이게 이거? 평이 되게 좋거든. 나 매워서 못 먹겠다. 나는. 평이 되게 좋아. 순한만 뭐 시킬 걸 그랬네. 그 순살이 낫지. 아 보통 맛, 순한 맛, 매운 맛 이렇게. 아 순살 시킬 걸 그랬네. 근데 이건 뭐 밥 도둑이지 거기. 진짜 밥이랑 먹으면 맛있겠다. 근데 저희가 이미 너무 많이 먹어서 그래. 아까 앞에 안주를 3개를 먹었는데. 아 근데 진짜 2017년에는 진짜 다 잘 됐으면 좋겠다. 야 보내줄게. 왜? 클럽 갔다 와. 뭔 소리야요? 현호야 가자. 갔다 와 진짜. 또 발걸음이 또 100개 감사드리고. 아, 진짜 가자. 야 갔다 와 진짜 보내줄게. 컨텐츠 아니. 교장님 모시고 갔다 와. 진짜 갔다 와 진짜. 너도 가자. 아 저는 여자친구가 있는데 감히 그런 데 못 가죠. 그럼 단체로 가자. 맞아. 솔직히 근데. 형님 내가 솔직히 말할까요? 방송 끄지 다 간다. 방송 끄고 다 가는데 가는 중에 거폭은 끌려가요. 끌려가요. 전화 한 3번 쌩까졌어요. 속적이. 이게 또 100개, 101개, 90개 감사합니다. 다 가다가 내가 볼 때 거폭은 소환되고 우리 5명 갈 것 같아. 아니 근데 우리는 좀 약간 진짜 너무 건전하게 놀아가지고 말만
그거 말씀드릴게요. 맨날 국밥 처먹으러 가고. 말하는 거는 맨날 뭐 클럽 가자느니 뭐 하자느니 하거든요. 입에는 입에는 보면 뭐야 우동 먹고 있고 국밥 먹고 개 찐따예요 그냥. 입으로는 음담패스로 오지게 하거든요, 봉준이 형. 근데 실제로는 다 국밥집이야. 가는 진짜 입으로는 언어 유희왕이야. 아 진짜로. 거. 입으로는 이미 진짜 와 씨. 개쩔어. 근데 현실에는 이제 밥 먹으러 가고 술도 잘 안 먹어. 아니 맨날 끝나면 뭐 먹으러 가잖아요. 맛집 근데 막 술도 방송 켰을 때 먹어. 뭐 우동집 뭐 다 알아요. 뭐 수구레 국밥인가 처음 먹어봤잖아. 야, 그 맛있지 않냐? 맛있어 근데 맞지? 근데 들어가는데 다 맛있어요. 진짜. 맨날 끝나면 뭐 먹으러 가. 와 근데 나 진짜 큰일 났더라. 왜? 나 몸무게 105kg야. 어제 재봤는데. 삼각지게 감사합니다. 감사합니다. 나 85kg. 와. 야, 너 나랑 몸무게 똑같아졌네? 진짜로? 어. 나 85kg. 너 진짜 85. 제가 89였잖아요. 배드지네. 어제 재봤어. 어제. 스튜디오 이사하고 배달 음식 먹어서 빠졌거든, 85로. 진짜 똑같네, 나랑. 나 이거. 어제 됐는데 85 됐어. 와. 진짜 이번 니 많이 쪘다. 살려면 빼야 돼. 살려면. 되지다 되지. 근데 이 형 99.9kg. 아 진짜 빠졌어. 진짜. 비둘기야. 어. 9999kg 나왔어. 빠졌어. 비둘기. 어. 아, 근데 나는 그래서 지금 운동 다니를 알아보고 얼마 전에 팀메드도 갔다 왔어요. 아니 팀메드 봤는데 김동현 봤는데 김동현 못 알아봤다면서요? 아니, 작은 김동현. 아 그러니까요. 못 알아봤어. 근데 더 대박이 뭔지 알아? 왜 못 알아봤는지 알아? 그 안에 최도 선수 있었거든. 내가 딱 처음에 기다리고 있는데 최도 선수 같은 거야. 그래서 내가 그 사람 인터뷰 달라고 딱 쳐다봤는데 나랑 눈이 마주쳤어. 근데 내가 카메라를 들고 있으니까 이거 폰을 이렇게 들고 있었잖아. 마음에 안 드나네. 아니 그거 바로 들어가시더라고. 그러니까 내가 머뭇거리다 따라 들어갔어. 근데 진짜 최도 선수였어. 진짜로? 뭐 촬영하러 와가지고. 레전드다. 와. 아, 근데 그 진짜로 좀 아프리카에 못 무섭더라. 담았네 근데. 못 담았지. 근데 아, 함부로 못 아쉽네. 담았어. 내가 작은 김동현 선수한테 죄송한데 그 안에 최도 선수 맞냐 그러니까 맞다 그러는데 촬영을 지금 하고 있는 중이라서 안 된다 그러더라고. 근데 그 체육관 다니잖아 최우정 선수는. 예, 다닌다고 하더라고요. 와 부산분이에요? 다 그 팀메드 소속 선수인 것 같은데. 맞아. 대박이네. 그리고 작은 김동현이 네 친구의 친구래. 아 동생하고 친구지 막. 와 인맥 진짜 장난 아니다. 아니 형님 희대에 질문했다면서요. 김동현 선수한테 UFC 몇 번 나가봤냐고 물어봤다면서요. 아니 경기 몇 번에 그 언제 나갔냐고 그러는데 몇 번 나갔다 이런 안 했는데. 진짜로? 안 했어 안 했어. 내가 처음에 못 알아보고 죄송한데 UFC 선수인가 이러니까 저 앞에 사진이 있다는 거야. 근데 사진을 내가 카메라로 딱 비쳤는데 두드려 맞고 있는 사진이었어. 그래서 내가 사진이 맞고 있는 사진이니까 예 이러면서 근데 그때 잘 빠져나갔지. 인터뷰 저였으면 진짜 맞았어. 착하시더라고. 앞으로 많이 예? 살아가더라고. 이 형 앞으로 막 김동현 선수한테 앞으로 많이 사랑해달라고 그랬어? 마지막에? 예. 왜요? 아니 왜요? 그 스파링 약속도 받아냈는데. 아니 그 사람 유명한 사람이야. 엄청 유명해요. 아니 그 유명한데 많이 사랑해달라고요. 아, 아니 그 말이 나쁜 건 아니잖아요. 형님보다 훨씬 잘 나가요. 진짜 미치겠네 진짜. 작은 동현님, 작은 네, 동현님. 맞아. 근데 성격이 진짜 좋으신 게 내가 만약에 거기 그 등록하면 1대1 스파링 해준다고 하시더라고. 진짜로? 존나 패고 싶어서 그런 거 아니야? 아 그런 걸 수도 있어. 이러더라. 카메라는 꼭 켜고 합시다. 존나 웃겨. 아니 근데 모르면 그럴 수 있어. 아니 근데 모르시니까. 그래도 솔직히 무례하게 안 했어요. 아 근데 근데 왜냐면 모르면 그럴 수 있지. 그래, 왜냐면, 모를 수도 있지. 솔직히 야구 선수들도 싸복 입고 다니면은 모르는 사람 진짜 많거든요. 맞지. 저도 봉급이 알바할 때 그 예전 롯데 투수 류먼 아시죠? 유먼. 왔는데 저는 그냥 이제 흑인 분이 오셔서 이제 술 드신 줄 알았어요. 근데 지나고 나서 알았죠. 밀면 흑인 아닌데? 맞아. 맞아요. 유먼 흑인 맞는데. 맞아요? 취했나? 흑돌리였잖아 별명. 난 몰랐어 순간. 나 성공. 누구 얘기하는지 몰랐어. 흑인이잖아. 아 죄송합니다. 아 근데 솔직히 말해서 야구는 난 진짜 관심이 없었어. 이대호 나가고 나서부터 원래 부산하면 야구잖아요. 맞아. 근데 10 시즌 1, 2시즌 진짜 재밌긴 했어요. 그때 가서 가르시아 보면 진짜 재밌는데. 가르시아 가서 보면 재밌어. 그냥 몰라도 응원이 아 재밌지. 근데 요즘에 가봤거든? 근데 재미없어. 봉준이 형 저랑 그때 방송 끝나고도 둘이서 갔었잖아요. 방송 끝나고 나는 이제 예전에 이제 야구장 이제 가면 재밌는 그런 추억이 있으니까 나랑 둘이 같이 갔는데도 재미없고 그리고 나는 민사랑 또 갔어. 그래가지고 갔는데 너무 재미가 없는 거야. 그래가지고 이겼는데도 재미가 없어. 그래가지고 좀 있다가 익사이팅석을 갔어요. 익사이팅석 뭔지 알지? 소리 불펜. 아니 완전 바로 앞에서 가까운 볼수 거. 있는 가봐서 완전 나가봤어. 바로 앞. 근데도 재미가 없어.
나 6회보다 나가자 했어. 관심을 너무 야구가 바뀐 거야? 네가 바뀐 거야? 아니, 너무 못하는 걸 둘째 떠나서 스타가 없어졌어. 다 없어졌어. 아. 진짜로. 뭔 말인지 알지? 롯데가 맞아, 맞아. 롯데가 바뀌었지. 롯데밖에 더 뭔가 이제 그 사람 타석에 들어서면 긴장되고 응원하는 그런 의미가 없다는 거잖아. 응원 맛도 안 네, 나고. 맞아, 막, 맞아, 맞아. 롯데가 바뀌었지. 롯데. 옛날에는 막 근데 원래 치고 하니까. 그렇게 재미없고 할 때는 익사이팅이 아니라 치어리더 앞서으로 가야 돼. 이거 그건 치어리더 원래 앞서. 민서랑 같다잖아. 민서랑 가면 어떻게 치어리더 앞서를 가? 이 새끼야. 나 진짜. 근데 가면 막 치킨 먹고 맥주 먹고 막 이래야 막 오징어 먹고 옆에 하고 또 말도 좀 걸고 떡볶이 또 맛있어. 있어 왔습니까 하면서 맞아. 그런 분위기잖아. 옛날에 근데 그랬지. 옛날엔 그랬잖아. 근데 지금은 또 안 그래. 다음에 한번 가자. 해주셔서 감사합니다. 정계. 새해 복 많이 받으세요. 띄우니방 여러분 감사합니다. 감사합니다 진짜. 예. 와 젠틀하시네. 아니 근데 진짜로 좀 약간 예전에 재밌었던 게 요즘은 다 재미가 없더라고요. 솔직히 예전에 부산 아이파크 축구도 재밌었어. 예전에 나 축구 나 축구는 안 봤었어. 아까 제가 말한 이제 꽃님이 빠졌던 난다 형이 또 네, 천상에 네. 넣은 거. 감사합니다. 이 새끼가 꽃님한테 얼마나 빠졌냐면 잠풍이라고 337개를 쐈어요. 진짜. 네, 엄청 좋아했던. 진짜 너무 네. 감사합니다. 어서오세요. 진짜로. 네. 근데 진짜 재밌었는데 요즘 또 재미가 없고 좀 약간 노래도 좀 알고 그때는 막 응원할 때 형이 뭐가 재밌는데 그럼 요새? 스포츠. 나는 그냥 이제 축구 말고는 관심이 없어. 진짜. 우리끼리 야구장 한번 해축? 가보자. 해축 말하는 거지. 우리끼리 야구장 한번 가봐요. 요새는 스타가 재밌지. 그치 스타가 됐어. 스타가 AS 진짜 재밌는 거. 스타 재밌지. 오메킴 또 그 스타 중심에 서 있다. 8강에 서 있죠. 8일 날. 재밌지. 또 이제 AS 슬 끝날 때 되면 주먹이 온다도 하고. 그렇네. 친구야 됐나? 오늘 나영이 누구 했다. 나요? 유명한 사람 누구 나와요? 그러니까 킹기훈이 하고 기훈이 나와? 대구의 전설? 두류공원 저. 이야. 그거 확정된 거예요? 홍준이가 확정을 시킬 거다. 진짜로? 네. 오. 인천에서 홍준이가 진짜 잘 나가거든. 맞아요. 아니 형님 나올 사람 별로 없는 거 아니야? 아까 저 보고 너 나올래 이랬어. 아니 뭐 스크류 펀치 얘기하길래 뽑으라. 했었는데 여러분들 또 그리고 일단 메일을 보낸 사람들이 40명을 돌파했습니다. 와 많이 하셨네. BJ 분들만? BJ 40명이 진짜 많이 찍었다. 그게 네가 뭘 해야 되냐면 자 이분이 신청했네 하면서 그 역할 있지. 누굽니다. 이러면 네가 그거야. 그건 없나요? 또 노스케이 노스케이 백현. 감사합니다. UFC 같은 거 보면 이제 뭐 홈코너, 청코너 식으로 하는 이제 그게 안 하고 지옥의 2분 뭐 이런 걸 하니까. 노스캔 또 감사합니다. 진짜 주먹이 온다 하는 거 기억에 이분? 그래서 이제 이거 선수들도 감사합니다. 이제 프로 선수들 섭외해가지고 그때처럼 똑같이. 재밌겠다. 진짜 재밌겠다. 대박. 왜냐면 그때 했던 주먹이 온다 기억하는 사람 되게 많아요. 감사합니다. 노스캔님 100개 4연타 감사합니다. 감사합니다. 평가는 누가 해요 그러면? 그러니까 이제 그것도 있겠지. 5개 감사합니다. 노스케이. 죽음의 이분 진짜 재밌지. 진짜 재밌겠네. 6개 감사드리고요. 감사드립니다. 기왕 쏘신 거 백두산 100번 탔으면 좋겠네 진짜로. 진짜 감사합니다. 네. 그러면은 그 죽음의 이분하고 통과된 사람만 이제 5명 시골 팀, 내 팀이 시골 팀이고 홍준이 팀이 도시 팀 해가지고 5명 뽑는 거야. 그리고 이제 뭐 서바이벌 매치를 해가지고 탁탁 줄어들어가지고 이제 1등한 사람이 500만 원의 알파 플러스. 대박이네. 진짜 주먹이 온다랑 똑같은 거네. 스토리를 그래야 근데 더 많아지면 내가 볼 때 좀 더 이걸 추가를 해야 될 것 같아. 좀 더 재미난 40명, 50명이 출전했는데 5명 뽑는 건 너무 적게 뽑으니까 좀 다른 그것도 하고. 죽음의 이분 할 때 진짜 재밌겠다. 재밌겠다 진짜. 와 원래 진짜. 캐스터를 안 보기로 했었는데 이번에 지리산 같이 하기로 해가지고 강제로 3번 계약했어요? 얘도 한번 해주면 안 돼요? 죽음의 이분? 죽음의 이분? 진짜 죽어. 진짜 죽어. 풀어줘. 좋지, 은호가 출전하면. 풀어줘. 야 진짜 농담 아니야. 얘는 그냥 헤드기어 쓰기 전에 죽는 아니 나는 조금 아껴놔야 되는 게 나도 조만간 생각 중이야. 뭐 멸치가 온다. 와. 진짜로. 제목만 들어도 심해. 나 거의 장난건이겠는데. 네. 저 은호가 진짜 개인적으로 컨텐츠 잘 짠다 생각하거든요. 근데 진짜 방금 거 심노잼이야. 멸치가 온다. 은호가 근데 잘 짜기는. 근데 그 나오면 그렇게 별로 이렇게 걱정 안 하셔도 되는 게
그렇게 세게 안 하니까 그때처럼. 일반 BJ들이고 운동 안 하시는 글러브도- 분들 많이 형 많아요. 죽음의 2분 했을 때 누구랑 했어요? 난 이두리 선수랑 와 진짜 잘했어. 존나 야루면서 했어. 아 진짜? 존나 야루면서 했어. 한 20초 동안은 그리 했는데 그 뒤로 계속 맞았지. 이두리 그분이 안 봐주시는 분 아니에요? 맞죠? 안 봐주잖아. 그분이 약간 약 올랐어. 얘가 왜냐면 맞고 약간 덤블링 같은 거 하면서 와 이러면서 막 하니까 이들에서 개빡자고 존나 때렸잖아. 아저 클릭 좀 있어. 근데 그거 딱 끝나니까 싸움을 하면 원래 1분이 안 가잖아. 안 와. 아 했죠 형님. 저도 싸움 다 하면 딱 5초만 끝나잖아. 10초 딱 싸우면 야 잠시만 좀 쉬다 하자 이러거든. 쉬는 게 어디 있노 하면서. 네가 뭘 하는데? 뭐 많이 싸웠는데 나도. 많이 쳐맞았잖아 진짜. 아 진짜 좀 형님. 나도 찐따라서 근데 잘한다. 개인적으로 봉준이 시즌 1이랑 시즌 2랑 싸움 누가 이길지 궁금하긴 하다. 근데 저는 진짜 권투 배워서 끝나요 진짜. 진짜 이렇게 재밌겠다 근데. 진짜 이렇게 진짜 새 가슴이라서 여기 진짜 명치인데 그냥 팍 뽑아버리면 형 진짜 숨도 못 쉬어요 진짜로. 아니 근데 거기 때리지 마 더 나와. 그러니까 아 형 진짜 숨도 못 쉬어요. 왜 그래? 진짜 국가대표 코치님한테 배웠어 진짜. 어우 와, 진짜. 얼마나? 둘이 한번 진짜로. 컨텐츠로 사이. 재밌겠는데? 잠깐만 육바스님 전화가 오셨는데. 무겁시게 취하셨나 보다. 여기 왜 이러시냐? 네, 여보세요. 예 형님. 방송중이가 예. 예 형님. 스피커가 예? 스피커입니다 형님. 스피커폰입니다. 지금 네 방송이가 아니요 봉준형 방송인데요. 동생이 방송 전화니까 방송 전화 안 받던데. 지금 방송 중이라 가지고 형님. 그러니까 나 밑에지. 아 예. 개인적으로 통하려고 했는데. 아 그렇습니까? 새해 복 많이 네, 형님 받으세요. 새해 복 많이 받으세요. 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 형님 감사합니다. 이번 연도도 잘 부탁드립니다. 형님. 쉽지 않네. 좀 쉴게요. 좀 어지럽다. 왜? 어제 나한테 전화 오신 게 뭔가 그건데? 아 방송 중이야? 아 방송 중이시구나. 진짜요? 레전드라고? 왜요? 아 진짜 방송 중에 전화하신 거야? 혹시 그것 때문에 그런 거 아니야? 뭐 네. 엉크나이트? 아니야 엉클 때 말고 이제 거루님이랑 너 때문에 싸우는 거 아닐까? 나? 아니 너. 나? 내가 왜요? 왜 싸워요? 죄송한데 네. 진짜 보고 싶다 그 방송. 왜 싸우고 있는데? 아니야? 아니야? 인맥 대결? 진짜 술자리 아저씨들이 하는 거. 와. 나 너무 싫다 진짜. 그냥 이걸로 그냥 너무 싫다 진짜. 와 진짜. 근데 진짜로 그거 욕박사 형이 하는 거 보니까 옛날에 봉준이 술 취해가지고 아는 사람들한테 새벽에 전화 다 한 거 생각나. 거울. 그때 형님들 기억나요? 남수님한테 전화하고 누구한테 전화하고 그래놓고 지금 그게 제일 싫대. 아이고야 진짜 개극혐 진짜 개극혐이다 그때 진짜. 난 재밌었어. 아, 그래? 그때 난 재밌었어 그때. 근데 너도 했잖아 일단. 그래 난 재밌게 잘했지. 지금 하면 또 재밌던다. 근데 진짜 재밌었어. 지금 하면 로맨스가 남의 불리나 이가? 그때 쓸새끼. 민서 누나 와가지고 망정이지. 쓸새끼? 민서 누나 와가지고 진짜 망정. 존나 쓸새끼. 근데 내가 그때 내가 이때까지 방송하면서 술 취한 적 딱 2번 있거든. 그때 아리랑 합동방송에서 술 존나 취했었어. 그때. 진짜로? 나보고 취한 진짜- 거였어? 그때 술 존나 나보고 취했었어, 진짜 진짜로. 관리 케어해달라고 했어요 저보고. 내가? 그때 그러니까 나는 취할 것 같으면 나한테 옆 얘기해. 사람한테 맡기는 실수할 수도 있어. 실수할 수 있다고. 실수할 수 있으니까 내가 말려라고 했어. 옆에 사람한테 뭐 하면 말려달라 했어. 내한테 말려. 동물록이라도 할까봐? 나 그런 건 안. 그런 거 하지. 말고 그냥 이제 말실수 방송- 같은 거. 근데 얘 가자마자 바로 사건 터져버렸잖아. 바리깡 사건. 존나 비꼬았던 거. 그래 나 그때 술 존나 취했어 진짜. 그 다음날 아침에 내가 존나 고생했지. 나한테 폭풍이 오더라. 와가지고 봉준이 형을 존나 하더라고. 하니까 사건. 잊지 말자 926. 와 그게 벌써 형님이 방송 지금 하고 계시는 거네. 야 전화 한 통 하자. 내가 그래 네가 기 좀 살려줘라. 백바상이한테 전화. 방송한 줄 몰랐어요. 저는 이제 술 취해서 그런 줄 알았는데 백바상 전화 왔어. 스피커 할게요. 그
고객이 통화 중이어서 아니, 소리 후 계속 하고 계시네. 됐어. 내가 봤을 때 철구형한테 전화한 거 같은데. 계속 하고 계시네. 가가지고 뭐 또 전화 오면 하면 되지. 아 근데 오늘만큼 이렇게 방송 생각 안 하고 그냥 이렇게 편하게 하니까 있잖아요. 좋다 맞죠? 이번 연도도 진짜 파이팅 해가지고 목표한 거 다 이뤘으면 좋겠어. 진짜 대상 타는 거 보고 싶어. 형님은 진짜 지금 이제 8강이잖아요. 진짜 나는 사례를 잘 알아. 나는 이제 오메키 형이 모른다고 생각해요. 혹시 모르는 거잖아요. 아 모른다고? 다들 이제 그 예상하지만 혹시 모르지. 아니 거루 형 쪽에 인맥 제일 좋은 게 뭔데? 누군데? 아 근데 내가 뭐 인맥 그거 해봤자 못하냐? 최용만? 최용만? 실제 그 최용만이요? 격투기 선수? 그분이 왜 최고의 인맥이지? 최용만이면 최고 인맥 아니야? 오 유명인데. 그렇나? 형님한테 안 걸어서 삐지신 거 아니에요? 아니 전화번호 잘 몰라. 아, 그래요? 내 번호 모르시지. 아 최군이 형. 그분의 인맥이 엄청 아 나는데. 근데 그런 걸로 두 분 다 나이가 지긋하신데 아니 두 분 다 나이가 지긋하신데 이제 그런 걸로 대결을 하고 계신 거야. 아우 그냥 갑자기 술 맛이 확 떨어져 버리네. 아나 진짜. 아니 두 분 와 다 남자들은 와. 진짜 애라더니 맞네. 아, 맞아. 남자들은 다 그 애라고 갑자기 술 맛이 확 떨어져 버리네 그냥. 와. 아 근데 이거 좀 독하긴 독하다 그 골든블루가. 근데 니 안 취하네. 아 저는 양주 체질이에요 형님. 오늘 잘 야 지금 몇 명 있어? 지금 한 5,000분 넘게 계신. 6,000분. 6,000분. 7,000분. 예? 은호 지금 하율님이랑 통화 중이라고요? 와, 이 새끼. 와. 야 그냥 대놓고 얘기해 우결을 해 그냥. 아니 이거 진짜 무슨 방송을 해야 되는 겁니까? 말아야 되는 겁니까 이거? 와. 아, 연말이라서 다 바쁘네요 진짜로. 근데 이제 연말 이제 1월 1일 되면 연락 많이 오잖아요. 이거 답장해주고 이제 하는 게 예의니까. 그런 의미에서 형님 핸드폰이 좀 너무 조용한데요? 난 휴대폰 난 방송할 때 아예 안 보잖아 나는 아예 자체를. 와 나 존나 미필이네 진짜 씨발 진짜. 와 나 이런 거 진짜 싫어하네 알죠 형. 기르다 형님도 없어졌는데. 형 내가 형한테 뭐 정색한 거 한 번이라도 있어요? 없지. 형은 있어요? 없어. 저는 있어요. 언제 말해? 저는 그때 이제 민서 청기 누설 했을 때. 아 맞아. 그때 근데 진짜 열받았어. 존나 맞아. 네, 알죠. 단톡에서 단톡방. 단톡에서 내가 그러면 안 되지만 형들 맞아. 다 있는 데서 그거 예의가 아닌 거 내가 알잖아요. 근데 형들 다 있는 데서 내가 그냥 아 근데 개싸움을 저는 근데 대놓고 얘기 안 했어요. 대놓고 얘기 안 했는데 형님이 자폭했어요 그때. 진짜. 아 진짜야. 아니 형님이 대놓고 얘기했다니까요. 그거 아니었는데 어그로 끌린 게. 너 새끼 진짜. 아니 어그로 끌린 게 그게 아니었어 진짜로. 형님이 진짜 눈치 없이 자폭한 거예요 그거 그때. 아니 형님 이게 자폭한 겁니까? 난 들어보세요. 그 전날 쉬는 날에 밥을 먹었다. 근데 한 명이 더 있었다. 여자였다. 이게 제가 자폭한 거예요? 와, 나 진짜 어떻게 알아요 진짜로. 그때 이제 뭐 말하는 스포네. 빠초민봉 치단 쪼서 중에 누군지 어떻게 알아. 아니 막말로 빠초민봉 치단 쪼서 몇 명인데 거기서 누군지 어떻게 알아. 팩트인 거는 이제 본격적으로 떡이 이거 하는 줄 알았다. 떡이 호치. 지금 근데 빨리하고. 네, 원인 제공한 건 맞죠. 그래서 이제 잘못하고 엄청 빌었어요 방송 와 끝나고. 그때 농담 안 하고 내가 그때 화난 거 처음 봤죠. 존나 빡쳤어. 그때 왜냐면 진짜 신신당부를 했었거든. 내가 그때 카톡에서 조새끼라고 했어. 야 이 조새끼야. 니 당장 진짜. 아니 내가 왜 카톡으로 했냐면 통화 중이었어 이 새끼가. 맞아. 통화 중 나 30분 동안 안 듣는 거야. 그래가지고 내가 니 진짜 죽여버리기 전에 조새끼야. 그때 의자도 덮쳤잖아. 의자도 던지고. 그때 한번 화냈었지. 그때 말고 없었죠. 인턴 됐잖아 그래. 맞아. 어뽀 형님 이제 아, 신입 그거 할 때. 진짜 자를 순 없고 보기 싫은데. 아니 그때 겐톡으로 했어야지 하는데 나는 그때 방송 중이 아니었는데 와 화가 끝까지 났었어 진짜로.
그래가지고 와 뭐 앞이 안 보여서 알죠 여러분들? 앞이 안 보이면 막 부들부들 떨리는 거. 아 그때가 그때네. 그때가 겉보경 집들이 할 때인데. 집들이 할 때. 저 빗자루 들고 있대. 흥민이한테 진짜 화내면서 나가 좀 뭐. 그때 와 그때가 그때였는데. 근데 진짜 방송 있는 게 그렇게 화났는데도 형님은 각본이 쌓여져 있었잖아요. 저 좀 이따 오라고. 그때 짰었잖아. 너 누구랑 통화가? 아 우리 둘이 좀 진지한 얘기하다. 아이, 진짜로? 솔직히 말할게요. 클럽 가겠어. 아, 새끼야. 나도 좀 이제 사랑 좀 하자. 근데 존나 부러워한다. 그러면 하율님 우리가 맡을게. 뭔 소리야. 아니 형님들 오늘 좀 갔다 올게요. 왜냐면 1월 1일 날 아시죠? 그 뭐냐 고등학생들 이제 20살 돼가지고 20살 존나 많아 20살 그러네. 진짜? 1월 1일 날이 노다지예요. 애기야 가자. 자기 민증으로 들어온다고 다 들어오지. 이제 자기 민증으로 들어가. 아 근데 여러분들 저도 솔직히 말씀드릴게요. 저도 이런 거 부러워했었거든요. 근데 아레나 가기 전에 부러워했어요. 근데 아레나 가고 나서 난 현실을 깨달았어요. 왜? 안 돼. 안 돼요. 형으로 가면 되잖아. 이 형 돈 1,000부어다. 난 K형이랑 갔는데 그거 하면 안 돼. K형만 돼. K형. 형은 안 돼. 난 모르지. 아니야 나도 그 생각했다니까. 나도 은호 옆에 있으니까 나는 모르지. 나도 존나 되겠지. 웃기네. 나도 되겠지. 난 몰라. 나는 모르지. 은호만 돼. 은호만 돼. 이형 존나 웃겼다 그런 줄 알아? 야 마스터 이병헌 머리라니까. 이런. 마스터 이병헌 머리라니까. 그래서 안 돼. 진짜 이 형 존나 웃겼던 게 어. 내가 가가지고 막 여자랑 모르는 여자 이렇게 놀고 있잖아? 그럼 와가지고 야 원래 아는 애야? 원래 아는 애야? 처음 보는 애들이랑 막 놀면 아니 근데 나는 진짜 클럽을 처음 딱 한 번 가봤는데 그걸 봉준이랑 갔거든. 진영 알아? 나 진짜 응원을 가면 가보고 싶다. 잘생긴 사람이라. 나 진짜 내가 미리 조언해줄게. 클럽 말고 나이트를 가라. 진짜. 아니야 형 오일 들고 가. 가가지고 오일 쇼에 그냥. 내가 기호색이다. 파이버! 근데 이 개그는 모두 다 아프리카 용어로 되어 있어가지고 사람이 별로 안 아 좋아해. 그래 형 가가지고 양주 건네면서 아무것도 못하겠죠? 아니 근데 그거 아니야? 그거 진짜 다 쓰는 거 알아? 지려보실래요? 도겸님이랑 심지어 그 누구 지려보실래요? 노래 그건 누구야? 노래 그 도파님도 그렇게 써. 춤추고 있는데 아프리카니까 쓰지. 아무것도 원래 못하겠죠. 그 철구 형님 유행어인데 형님이 이제 그거 한 거죠. 야 그럼 아프리카 보는 여자를 만나면 되지. 있네. 왜? 있잖아. 아프리카 보는 사람이 그래. 남캠을 보지 형을 왜 봐요? 와 봉순이 되게 많아. 봉준이도 봉순이랑 사귀었는데 실수하네. 아 이거 1월 1일부터 이거 분위기 불알라하네요. 진짜로. 미안하다. 아니야 자르면 돼. 실수해버리네. 실수를 아 했어. 그럼 형님도 그럼 시청자분 중에서 만약 괜찮은 여성분 계시면 아니지. 뭐 시청자랑 사귀냐. 그냥 티버랑 사겨 그냥. 그냥 나는 그냥 일반인도 잘 사겨. 아 근데 나 진짜 미안한데 이 형 진짜 뭐 왜 이렇게 좋냐 이거? 아니 봉준이 여기 살 만지는 거 좋아하거든. 아 근데 난 살이 좀 부드러운 편이야 원래. 근데 이살 느낌이랑 이살 느낌이랑 진짜 변태야. 좋아하는 건. 봉준 형님이 진짜 그 민서랑 다시 만나기 전에 이 새끼들 내가 오늘 오일 갖다 줘야겠다. 여자친구 없을 때 진짜 저 한동안 여기 멍들어 다녔어요. 아 계속 여기 이게 약간 애정 결핍에서 오는 그런 거 맞아. 같다. 좋네. 변태 오늘 같네. 나랑 같이 자자. 하지 마요. 야 하윤이 부산 갔다며. 진짜? 아니 씨야 존나 모르는 척을 불렀어. 진짜 애 쓰레기다 진짜. 와. 야이 김국진아. 존나 모르는 척하네 진짜. 진짜? 개 모르는 척하네. 아 근데 진짜로. 그분이 그때 합동 방송 했잖아요. 어. 예쁘시고 괜찮죠? 오늘도 부릅시다. 향이 되게 진짜. 솔직히 저는 못 봤잖아요. 좀 코이 형수님한테나 잘해요 진짜로. 아니 적응 도와줘야 될 거 아니에요? 감정동 올 텐데 누가 감정동 대장으로서 누가 왜 도와줘? 그걸 형이 왜 도와줘요 형이? 형이나 잘해요 너가 형이나. 감정동 대장이잖아. 연빈님이랑 같이 왔다고? 오늘 이거 왜 또? 그림이 나쁘진 않네. 근데 여기에서 하면 너무 많으니까.
아니 뭐 초대해봐. 와 사람 이루 되겠다. 아니, 나는 빠지게 나는 빠지게. 지랄하지 마. 아 뭘 진짜 난 빠. 나 왜냐면 나는 역캠 BJ 앞에서 말을 못 하겠다. 사람이 이렇게 바뀌냐 근데. 아니 나는 빠진다니까 형님들. 노래할 때는 진짜. 난 빠진다니까. 아 잠시만. 어. 어떤 한 명 지금 텐션 낮추면서 나중을 기다리고 있는 사람이 있어. 와, 이 새끼야. 야, 이 새끼야. 민기 지금 자고 있다, 임마. 와. 더 한다더니 진짜로. 시작할까? 와, 나 진짜 대단해. 술 줘. 아니, 만약에 너가 전화해서 부탁하면 진짜 오실 수 있어? 방송 중이신가? 방송 중이에요. 아 진짜로? 아, 방송 중이신가? 컨텐츠 중이에요. 들어가면 되지. 방송 중이시. 근데 지금 이미 봉피셜로 올라갔을걸. 아니 됐어. 힘들지. 사람도 많은데. 다음에 또 그 하면 되죠. 이제 부산에 오시잖아. 다음에 아싸리 날 잡아서. 응, 하율님 또 부산 맨날 오시니까. 그냥 모니터 모이자 그때. 오메 코골이 해명하라는데 오메 코골이는 제가 이때까지 본 사람 중에서 와. 진짜 그냥 짐승이에요. 짐승. 왜냐면 남자들 군대 가면 와. 코 고는 거 한 번씩 다 듣잖아요. 얜 진짜야. 저는 살면서 진짜 이런 코골이 처음 들어요. 아 근데 그 정도 아니던데 방송이라서. 아니 진짜 악마 진짜. 봉준형 때 한 번 와. 놀랐거든요. 근데 여기서 진짜 까무라치게 놀랐어요. 나 아르바이트 했잖아. 도미노 피자랑 맥도날드에서 거기 냉동 창고보다 더 심해. 진짜 아니, 그러니까 진짜 시끄러워. 진짜 아니, 그러니까 시끄러워. 일반적인 코골이의 상식을 깨는 게 보통 코골이는 이건데 진짜 그래 진짜. 내가 여기 부산 오면 맨날 모텔방 같이 있었거든요. 나 맨날 자고 이비인후과 갔잖아. 진짜. 아 진짜 싫어요. 아 근데 이거 하나 말씀드려도 될까요? 이명이 들려서 최근에 무클랜 합방했잖아요. 저랑 윤종이랑 성현이 알파고 셋이 잤거든요. 갑자기 누가 막 이러는데 막 버벅버벅 하는 거야. 막 삭삭삭삭 소리가 들리고. 그래서 성현이가 막 볼 발그레져가지고 존나 씩씩거리면서 막 돌아다니는 거야. 성현아 왜 그래? 성현아 왜 그래? 이랬거든요. 그러니까 난 잠결이었으니까 성현아 왜 그래? 그러니까 막 뭐 뭐라 하더니 화장실 가더라고. 근데 눈을 떴어. 나 뭐라 하는지 알 것 같아. 성현이가 없는 거야. 근데 내 옆에 3만 원이 놓여져 있는 거야. 이거 먹고 떨어져라 이 새끼 하고 갔어. 와 나는 그 뭐라 했는지 알겠다. 진짜로? 존나 빡쳐가지고. 성현이. 그거 육두문자 나왔어 그거. 진짜. 진짜. 진짜 막 씩씩거려. 근데 그때 우리 뭐 안양이 그 지금 해남 맞나요? 그거 갔을 때도 진짜 우리 잠 못 잤어. 다 깨어났잖아요 진짜로. 건복이랑 나랑 서로 쳐다보면서 야 이 새끼는 진짜 대단한 새끼다. 진짜 너는 앉아 있었어. 근데 앉아 있었어. 은호는 그냥 앉아 있었어. 오메킴 형님 빼고 다 일어났었어 그때. 와. 근데 그날 그래도 진짜 피곤해서 조용히 잔 편이에요. 그날. 심지어 그때 봉준 심지어 날에 더 시끄러워. 봉준형 일어나서 야 이거 싫어하냐 하면서 이거 누군지 하면서. 아니 내가 나 원래 잠 안 깨잖아. 안 깨는데. 입만 절대 안 깨지. 자고 있는데 존나 시끄러워. 일어나자마자 존나 좆새끼 누가 알았어. 와 존나 근데 빡쳐가지고. 존나 놀랬어. 어떤 새끼냐고 했는데 와 다 일어났어. 코로 쓰는 애들. 그러니까 내가 그때 오메킴이랑 별로 안 친했었거든요. 그러니까 오메킴 보고 내가 진작에 이렇게 가면서 야 메킴아 니 이거 빨리 치료 안 하면 나중에 이혼 사유 될 수 있다고. 근데 진짜로. 네, 진짜. 형님 아, 이혼 근데 내가 생각했어. 그래서 이비인후과 갔거든요. 진짜로 물어보려고. 그때 나 혼자 산다 보니까 전현무가 뭐 양압기인가 하더라고. 그거 하면 괜찮다고. 뭐지? 그 의사님 양압기 해야 됩니까? 이랬어. 그러니까 아니요 이러는 거야. 그래서 그럼 뭐가 문제입니까? 그러니까 살 쪘어요 안 쪘어요 이러는 거야. 그래서 살 쪘죠. 그러니까 얼마나 쪘어요 이러는 거예요. 그래서 제가 한 20-30kg 쪘죠 이랬어요. 그러니까 양압기 그거 다 스폰이고 당신은 살 빼는 거밖에 답이 없어. 근데 형은 그나마 낫네. 수술해도 안 된대. 이 말이 맞는 게 저 요새 코가. 나도 코골아. 살찌고 나서 코골아. 살찌면 코골아. 나딱 15kg 쪘을 때부터 코골았어. 진짜요? 그래서 엄마가 내가 돼지 방문 열고 되는 그랬어. 이 새끼는 얘는 뭐 안 고동 코를 고네 이랬어 진짜. 진짜 나도 코골아. 살쪄서 그래 살쪄서. 아니 근데 나는 살 쪘을 때부터 곤 게 아니라 나는 진짜 말랐을 때부터. 맞아. 그럼 너는 그냥 진짜 원래 고는 거야. 그럼. 이 형님은 근데 스타 할 때도 코골아요. 게임할 때. 아니 그건 숨을 못 쉬는 거. 그건 씩씩거리는 거 아니야? 아니 그건 숨을 잘 못 쉬는 거. 멧돼지 소리가 나. 아니 진짜 쿵척거려. 멧돼지 소리가 나. 게임하면. 쿵쿵거리면서. 스타면서 이제 그거는 근데 돼지면 다 그래. 형님도 게임할 때 나요? 아니 나 스타 예선 그 유튜브에 방송 다시 보기 봤거든. 오늘 그거는 이제 이어폰 끼고 하잖아 혼자서. 진짜 농담 안 돼. 그거 다시 보세요 여러분들. 들리지 형. 아 진짜 이래요. 아니 나 게임하고 있는데 진짜. 아니 그때 채팅창이 다
누구 잔다. 누구 잔다. 민서 잔다. 민서 잔다. 민서 자고 있다. 민서야 일어나. 민서야 일어나 이래가지고 민서 이제 채팅창 보고 있을 거 아니야. 나 게임하면 이제 조용해야 되잖아. 저 아니에요. 봉주 형 그때 진짜로 민서 누나도 엄청 신기하더라. 게임하는데 소리 나는 거. 민서 누나도. 나도 막 컹컹거린다고 그러던데 사람들이. 나도 근데 모르게 진짜 와꾸 따라가는 거 같아. 비슷하잖아. 여기도 코 골고 여기도 코 골고 게임할 때 코 골고 게임할 때 코 골고 안경도 똑같아가지고 따라간 거. 2017년은 진짜 나는 병마와의 싸움이 될 것 같아. 살려면 빼야 돼. 살려면 진짜 나 진짜 살려면 빼야 될 것 같아. 왜냐면 나 어제 105kg 보고 깜짝 놀랐어. 물건옷 빼고 다 관리해야 돼. 105kg면 좀 약간 좀 위험하죠. 아니 그때 나 그거 근데 107 갔잖아. 킬로야. 아 형 그래도 근육이 근육이다, 이거. 근육질이니까. 나도 근데 요새 살찌고 나서 느낀 게 팔이 저려요. 막 이렇게 좀 야, 나는 다리에 쥐가 계속 나와. 그러니까 저린 게 막 심해. 아니 내가 자세를 조금만 고쳐 앉으면 옛날에는 괜찮았는데. 그 정도는 괜찮은 거예요. 아니 근데 얘 존나 꼴 보기 싫더라. 왜? 너무 말라서? 아니 그게 너 살도 아니라 얘 빼야 계속 살을 뺀대. 아 얘는 아니 난 내가 야식을 안 먹는 거야. 58kg 맞나? 58. 그걸 유지한대요. 넘어가면. 왜 슈퍼 모델이야? 아니 그러니까 얘가 이제 네. 연예인 그 지망생 습관이 돼가지고 지망생 살찌는 걸 때. 싫어해. 지망생 어우, 때였어. 아 근데 이런 애들 너무 싫지 않아요 진짜로? 그냥 꿀밤한테 팍 때려버리고 싶네. 아니 근데 야식 먹는 거는 안 좋아. 그리고 살을 쪄도 멋있게 쪄야지. 형처럼 찌면은 뭔 의미야 이게. 근데 운동하면서 여자들이 너는 얼굴이 잘생겨서 그렇지만 만약에 이제 깡마른 봉준에다가 이 돼지 봉준 택해. 맞아, 그건 맞아. 왜냐면 턱시는 영구 학부 형님이다. 감사합니다. 저 형님 누구 실제로 봤다며? 백국에 너무 나. 멋있다. 그래. 저번에 그거 아니야? 바다 참바다 형님. 진짜. 참바다 형이 그때 어디서 봤냐면 저희 그 무엔터 공식 방송 끝나고 저희 갈 데 없어가지고 PC방에서 아 그분이에요? 형민이랑 저랑 양파 있었거든요. 그때 참바다 형님 와가지고 콜라 3개 주고 가서 체리 콜라. 맞아. 체리 맛. 음료수 잘 먹었습니다. 그때. 근데 목소리가 진짜 유해진이야. 아이고 기자님 많으세요? 아이고 여기서 사보네? 이러면서 형님 뭐 하세요? 나 PC방 하다 가지? 이러면서 짧게 얘기하고 가신 분이죠. 참바다 형님. 근데 정말 잘 먹었습니다. 닥터페퍼 주시고 갔어. 맞아. 참바다 형님. 아 근데 진짜 세상이 좁다. 진짜로. 왜지? 왜? 아니 근데 아까 아니 근데 잠시만. 이쁘다 근데 유니폼. 지금 어떤 한 명 역캠 이후로 지금 거기에 홀린 것 같아. 말이 없어졌어. 아니야 이제 시간인지라 텐션 좀 떨어진 거지. 아니, 술 먹고 하니까. 그래 안 하는 약간 거지? 안 하는 거지? 술 먹자. 부어라 마셔라. 무슨 일이 있었던 거예요? 근데 진짜 이 네 명은 술 진짜 잘 드신다. 나는 몇 잔 먹다 찍 쌌어요. 나는 한 잔 먹었는데 더 지금 먹으면 뭐랄까 잘 따라갈 것 같다. 해롱해롱하다 지금. 술을 진짜 잘 탄다. 네. 진짜 맛있겠다. 더 먹을 거예요? 술을 맛있겠다. 이 새끼가 우리 이거를. 근데 은호는 근데 진짜 잘 먹는 게 술이 얼굴이 안 빨개진다. 얘서 술 잘 못 먹어. 진짜 그 진짜로? 아프리카 그 시상식 그 술 존나 취해가지고 역캠들한테 그때 진짜 개진상이었어. 진짜. 웃기지 말죠. 니도 있었네? 보도 다 따고 다녔어 진짜. 와 나중에 새우 누나 썰 듣고 진짜 시커맸잖아요. 얘술 잘. 일반 난 세훈 누나 억울한 게 세훈 누나가 먼저 나한테 잘생겼다면서 왔다니까. 아니 근데 번호를 네가 왜 따? 아니 그쪽으로 말을 돌리지 말고 디프리 때 진짜로. 진짜. 야 그래도 술 취해서 역캠 번호 따는 거 다지. 민구 형은 난캠 번호 따고 다녔어. 비구 형 진짜. 그 형은 그냥 그때 거기 아니. 청학동을 차려. 청학동. 형이 모르죠. 그때 민국이 형 술 존나 됐어. 그래 존나 됐었어. 와 민국이 형이 형님들 민국이 형 진짜 소심한 스타일인 거 알죠? 진짜. 와. 민국이 형님 그때 뭐 누구 막 메이저 비디오 오잖아. 방송 잘 봤어. 민국이 형이 진짜 그 자리에서 청학동을 차렸다니까. MSG 하나도 안 치고 만약에 누구 옆에 내 보러 오잖아. 나 보러 방송 잘 봤어요. 그 사람 아니야? 이렇게? 진짜 이렇게 진짜 하고. 이랬어. 맞아, 진짜 이랬어. 공개하고. 근데 그 좌석에 진짜 내노라는 BJ들 다 있었어. 그때 갑자기 이때 처음에 최군 형님 있었어. 최근 형님 계시고. 최군 형님 얘기 막 이렇게 하다가 술이 된 거야. 술이 돼가 최군 형? 뭐 이렇게 하다가 갑자기 효군 형님이 옆에서 효군님 방송 잘 보고 있어요. 민국이 형님이 그 소심한 형님이. 그 다음에 K 형님도 왔거든. K 형님도 잘 보고 있어요 방송. 개소름 돋아. 효근님이 자리 일어서면서 이랬어. 근데 나 이분한테 치조당하는 거 같다면서. 효근 형이 그랬어. 그럼 도망갔어 딴방. 딴 아니 데로. 민국이 형님 뭐 링거처럼 꼽아주려야겠네. 진짜 깜짝 놀랐어. 아니 나는 근데 역캠 번호 따는 거지.
이 형은 사진 찍고 다녀. 아 나는 진짜 인스타 올린다고 무슨 찍었어. 포켓몬 도감도 아니고 씨 맨날 챙기고 다녀 사진을. 얘는 진짜 사진 존나 아 찍어. 진짜로. 그리고 지 휴방할 때 그 사진 다 올려. 도환이 아. 진짜 고마웠습니다. 도환이 그때. 아 근데 이 새끼는 진짜 쓰레기인 게 아니 나도 모르게 사진을 찍어. 그러면 며칠 지나서 얘 휴방할 때 있잖아. 맞아 올려 그거. 갑자기 내 사진이 올라와. 맞아. 사진 진짜 좋아해. 맞지? 아니 진짜 좋아하는 게 아니라 그게 약간 어그로를 끄는 거지. 어그로를 끄는 거지 거기다가. 휴방 공지인데 휴방에 어그로 끌리는 게 아니라 봉준이 사진에 끌리게 하는 거지. 그러면 당연히 댓글에 아 진짜 그렇지, 그렇지. 봉준이 존나 못생긴데 막 이렇게 하면서 사람은 똑똑해야 돼요. 이제 알았다. 개 소름 돋네. 이제 알았대. 그래서 그렇게 사진 찍고 다녔 봉준이 형 사진만 100장 넘게 있어요. 와. 100장 넘게 있어. 근데 나도 아까 찍었어 샤워할 때. 하지마. 와, 캔슬할 거야. 그거는 진짜 형님 나중에 진짜 갠소할 혹시 모르게 형님 방송 나중에 접게 되시면 그때 공개합시다. 잠깐만. 나 은도할 때 필요할 것 같아. 아 진짜 싫어야. 은도할 때 필요할 것 같아. 근데 진짜 와 나도 모르게 꺼낼 수밖에 없어. 아 나 진짜 공감했던 게 진짜 태어나서 처음 보는 광경이야. 누가 그랬어요. 아 누가 그랬어요. 누가 진짜 은호가 그랬나? 그 럭커 버러우 한 거 같아. 와 나 진짜 럭커 버러우 한 거랑 그냥 이 정도면 해리포터 흉터야. 진짜로 싫어야 이건. 럭커 버러우야 진짜. 딱 그 연탄 들어간 거 아 같아. 근데 존나 해봤더라. 아까 샤워가 있는데 이 새끼가 지나가면서 어우 짐승이 샤워하는 것 같아. 어우 짐승이 샤워하는 것 같아. 아 근데 저 봉준이는 너무 우리 앞에서 다 까고 다녀가지고. 아 아, 진짜 진짜. 돌아다니더라. 근데 소름 돋는 게 얘란다. 이 형님 팡이 앞에서도 그랬어요. 진짜? 팡이 앞에서. 그 팬티가 없어서 그랬던 거잖아. 팬티. 어쨌든 그랬네. 아니 가리고 왔지 당연히. 가렸지. 하긴 니는 한 손으로 다 가려지니까. 그래. 아 왜 그래? 범질. 따봉. 근데 그거 막 이렇게 당당하게 이렇게 돌아다니는 게 존나 귀엽다. 진아 덜 된 것 같잖아요. 존나 귀여워. 진아 덜 약간 오스트레일러 피타고스랑 당당하게 유인원 같아 유인원. 다 벗고 돌아다니는데. 존나 귀여워. 솔직히 좀 귀여워. 처음에 하도 그런 말이 많이 있길래 나도 너무 보고 싶더라고. 그래서 우리 그 목욕탕 갔을 때도 계속 보려고 이랬는데 한 번도 못 봤거든. 안 보이지. 아, 요즘에는 그냥 뭐 왜냐면 옆으로 올리면 서면 안 보여요. 허벅지 뱃살에 가려가지고 옆으로 서면 안 보여. 아. 막전 할까? 네, 아, 이제 요즘 이거 다 먹었네. 아 오늘 재밌네. 2017년 우리 진짜 편하게 술 먹었다 그냥. 아 진짜로. 진짜 술자리처럼. 술도 잘 들어. 근데 진짜 아프리카 유일무이하게. 아 민기보다 안 작아요. 아 진짜 짜증나게 하네 진짜. 야 이러면 네가 가만히 있으면 너 이상하잖아. 아 진짜 짜증나게 하네. 민기가 지금 며칠 됐죠? 몇 돌 됐죠? 오늘 이제 6개월째인데 이제 2살이네. 형이 무슨 시간은 거꾸로 물 아래 시간은 거꾸로 가는 거기만 이제 시계가 거꾸로 가고 있는 거야? 진짜 야 웃다가. 근데 진짜 내가 50살쯤 됐을 때 없어지는 거 아니야? 아 내가 고등학교 때 내 동생한테 졌거든. 따라 잡혔거든. 아 근데 진짜 안 돼 이거는 진짜로. 이제 근데 진지하게 수술 생각했었잖아 그때. 지금도 진지하게. 하고 있어. 지금도? 진짜? 야 해 그 수술 이때 400만 원짜리. 아니 근데 어. 있어요. 근데 그게 400만 원 잠깐만 있어. 형 포경했어 안 했어? 그렇지. 그럼 안 돼? 가죽마저 잃었어. 아 진짜 싫어야. 좆됐어. 그게 아니야 그 가죽 만들 수 있어. 아 진짜? 400이면 만들. 아, 진짜로? 아니 살이 아, 없는데. 가죽으로 혹시 뭐 아. 이렇게 꽃 닮은 그거요? 그거? 그게 뭐 이제 길이 바람 소리에도 가슴이 그거 할 수 있잖아. 그렇게 해야만 했냐? 이게 어느 정도 그래, 좀 길이가 있어야. 있어야. 아, 그래? 이 형은 하고 있으면 살에 닿아 있다 그래. 아니 근데 존나 짜증나는 게 왜 내 그거를 술안주로 이렇게 해가지고 이야기를 하는 거야. 원래 술 먹을 때 술안주로 왜 하냐고? 술안주 네가 얘기 먼저 꺼냈잖아. 하지 마 진짜. 알았어. 자 그럼 막자로 엄지 들고 한잔 하자. 오케이. 오케이. 모여서 화이팅 하면 자, 이렇게 위에 올리자. 자. 따봉준을 위하여. 하나 둘 셋. 따봉준을 위하여! 예, 프라이더. 이번 연도에 좀 잘하겠지? 아우 좋네요.
형님 진짜 술 드시고 싶었어요? 형님은 감정도 콩볼레니. 감사합니다, 몇 개. 굉장히 고맙습니다. 무조건 아, 열심히 하신다. 감사드립니다. 네. 아. 그러면 마무리합시다. 네. 네. 일단은 여러분들 2017년 한 해 여러분들 좋은 일만 있기를 가득하겠고요. 2016년 정말 고생 많으셨습니다. 네. 고생하셨습니다. 정말 고생 많으셨고 2016년 방송 보느라고 너무 감사했습니다, 여러분들. 예. 클럽 진짜 갈 거야? 아니 근데 끄고야 내일 되죠, 뭐 와, 감사합니다. 2017년 코너방에서 되게 많이 쏘시는 분이에요. 네, 맞아요. 진짜 감사드립니다. 민지 아니야? 민지 뭐야? 민지야 왜 쏘냐? 이러면 무비도 쏴야 되잖아. 저 옆에 있잖아. 뭐하냐 임마! 이 새끼가. 아 익스리 형님 진짜 감사합니다. 민지야 왜 쏴? 왜냐면 민지가 이제 또 저번 달 좀 짭짤하지 않습니까? 완전 짭짤했지. 근데 민지가 열심히 한 것도 있어. 민직. 감사합니다. 감사합니다. 아무튼 형님도 오늘 너무너무 감사드리고 수고하셨습니다, 여러분. 다들 새해 복 많이 받으세요. 많이 받으십시오. 근데 아이디가 뭐야? 맞아. 마무리. 아니다. 새해 복 많이 받으십시오. 많이 받으십시오. 안녕하세요. 4번. 아니 저거. No, I don't wanna go too fast.